잠시 기도하겠습니다. お祈りします。 말씀으로 임재하신 하나님, 御言葉を通して働いてくださる神様、 오늘도 하나님이 말씀하여 주시옵소서. 今日も神様が私たちに語りかけてください。 오늘 예배에 모인 모든 자들에게 해답이 되어 주옵소서. 今日礼拝に出席している一人一人の答えとなりますように、 모든 문제 해답이신 예수님의 이름으로 기도합니다. すべての問題の解決者であるキリストの皆によってお祈りします。アーメン。 아멘. 할렐루야. ハレルヤ。 오늘 예배에 오신 여러분을 교회의 주인 되시고 선교의 주인 되신 예수님의 이름으로 축복합니다. 今日礼拝に出席してくださった皆様を教会の主であり宣教の主であるイエス・キリストの皆によって祝福します。 예수님의 이름으로 사랑합니다. イエス様の皆によって愛します。 제가 선포할 때 아멘으로 화답하는 자가 복이 있습니다. 私が御言葉を語るとき、アーメンと応答してくださる人は本当に祝福されます。 아, 생각만 해도 참 좋은 삿포로. ああ、考えるだけでも素晴らしい札幌。 아, 생각만 해도 참 좋은 신삿포로 성석교회. ああ、考えるだけでも素晴らしい新札幌聖書教会。 아, 생각만 해도 참 좋은 박영기 목사님. ああ、考えるだけでも素晴らしい박영기牧師。 아, 생각만 해도 참 좋은 김미영 사모님. ああ、考えるだけでも素晴らしい金明奥様。 아, 생각만 해도 참 좋은 신삿포로 성석교회 성도들. ああ、考えるだけでも素晴らしい新札幌聖書教会の兄弟姉妹。 하나 더 남았습니다. もう一つあります。 아, 생각만 해도 참 좋은 경신교회. ああ、考えるだけでも素晴らしい경신教会。アーメン。 제가 오늘 또 신삿포로 성석교회에서 설교할 수 있는 것은 세계적인 통역사이신 박영기 목사님이 계시기 때문입니다. 私が今日新札幌聖書教会で説教するようになったのは世界的な通訳者である박牧師がいるからです。 박영기 목사님과 저를 세워주시고 말씀하시는 하나님께 박수로 영광을 돌립시다. 박先生と私を通して御言葉を語ってくださる神様に栄光の拍手を捧げましょう。 오늘 하나님 앞에서 함께 복을 받는 예배자들을 서로 바라보며 박수로 축복합시다. 今日共に礼拝を捧げながら神の祝福を受けるようになっている愛する兄弟姉妹の顔を見ながら拍手を持って互いに祝福しましょう。 기독교 역사상 전 세계적으로 가장 많은 선교사를 파송한 나라는 미국입니다. キリスト教の歴史の中で全世界に一番宣教師をたくさん発見してくださった国はアメリカです。 미국에 세워진 교회들은 선교사를 가장 많이 파송하는 선교 제1국가로 세웠습니다. アメリカに建てられた教会は宣教師たちをいろんな国にたくさん発見することによってアメリカが宣教第一の国になるようにしたのです。 또한 미국을 세계 제1의 국가로 세우는 국가적인 복을 받게 했습니다. またアメリカの教会はアメリカが世界のリーダーの役割ができるようにその国家にも素晴らしい影響力を与えてくださったのです。 어떻게 미국 교회는 선교 제1의 국가로 세울 수 있었을까요? どのようにしてアメリカの教会は宣教第一の国家になるようにできたんでしょうか。 저는 미국 교회사를 연구하면서 비로소 미국 교회의 선교 역사에 담긴 비밀 하나를 알게 되었습니다. 私はアメリカの教会史を研究しながらアメリカの教会の宣教の歴史の中に隠された秘密を一つ悟るようになりました。 지난 18세기에 영국에서 미 대륙에 건너온 목사 한 분이 있었습니다. 18世紀頃英国からアメリカの大陸に渡ってきた牧師がいました。 당시에 드넓은 미 대륙을 순회하면서 미 대륙의 부흥을 주도하였던 조지 휘필드 목사입니다. 彼はアメリカの大陸をいろんなところを巡回しながら主の御言葉を述べ伝えたジョージ・フィッフィールド牧師でした。 그는 영국이 나온 탁월한 신학자요 설교가입니다. 彼は英国が生んでくれた素晴らしい説教者でありまた神学者でもありました。 지난 1740년 미국 방문 시 순회 설교를 통하여 미국의 개신교 부흥운동 가운데 하나인 제1차 대각성 운동에 큰 영향을 주었습니다. 1770年頃彼はアメリカのところにいていろんなところにいて
御言葉を語りましたけれども、そのことによって第一次大学生運動がアメリカで起こりました。 미국 부흥운동을 주도하였던 조나단 에드워즈와 함께 동역하면서 하나님 나라를 확장하였습니다. アメリカのリバーベルのために尊く用いられたジョナダン・エドワーズ先生と協力しながら神の国のために尊く用いられました。 지금도 미 대륙에는 조지 휘필드 목사가 복음을 전하였던 천막 집회의 증거지가 곳곳에 있습니다. 今もアメリカの大陸にはジョージ・フィールド牧師が福音を伝えた時デンマーク集会をしましたけれども、その印がこの至るところに今もあります。 그는 일주일에 평균 50시간씩 설교를 하면서 미 대륙의 복음을 전파하는 일에 자신의 열정을 쏟아부었습니다. 彼は週50時間メッセージをしながらアメリカのいろんなところに行って情熱を持って福音を語った偉大なる伝道者でもありました。 나이가 들어가면서 몸이 쇠약해질 때 사람들이 이제는 조금 쉬라고 권면을 했습니다. 年を置いて疲れていた時、周りの人々は先生今休んでくださいと言いました。 목사님 이제는 조금 쉬십시오. 先生今はゆっくり休んでください。 그때마다 조지 휘필드 목사는 이런 말로 대답하였습니다. その時フィピルド先生は次のように答えました。 나는 녹이 슬어서 없어지는 사람이 되기보다는 달아져서 없어지는 사람이 되고 싶습니다. 私は寂れて消えていく人より擦れて消えていく人になりたいんです。 나는 녹이 슬어서 없어지는 사람이 되기보다는 달아져서 없어지는 사람이 되고 싶습니다. 私は寂れて消えていく人より擦れて生きて擦れていて死ぬ人になりたいんです。 그의 몸은 늙은 것 같지만 믿음은 결코 늙지 않았습니다. 彼の体は年を置いていても信仰はそういうことはありませんでした。 하나님을 향한 충성에는 변함이 없었습니다. 神に対する忠実さは変わりはありませんでした。 그의 충성된 믿음의 고백은 미 대륙에 확산되어 세계 선교에 대한 신앙 고백이 되었습니다. 彼の忠実な信仰の告白はアメリカの全土にこう広がって選挙に対する素晴らしい元となりました。 결국 미국을 선교 제1국가로 동시에 세계 제1국가로 세우는 근거가 되었습니다. これがアメリカが選挙第一国家になるように、世界で一番リーダー的な国家になるようにする根拠となりました。 그는 선교에 대한 정의를 수많은 사람의 가슴에 새겨주었습니다. 彼は選挙に対する定義を多くの人々の心に刻み込みました。 우리도 함께 선포해 봅시다. 선교는 기적의 근거입니다. 私たちも一緒に宣言してみましょう。選挙は奇跡の根拠です。3はい選挙は奇跡の根拠です。 조지 휘필가 남긴 선교의 역사는 다름 아닌 구약시대의 전무후무한 기적의 역사를 남겼던 다윗 왕의 근거를 둡니다. ジョージ・フィピルドがこの残した選挙の歴史はどこから来たんでしょうか。それは神の御言葉であるこの聖書は旧約時代に前例のない奇跡の歴史を残したダビデから影響を受けたのです。 다윗은 자기 인생을 기적의 주역으로 살았습니다. ダビデは一生涯奇跡の主役として生活したのです。 하나님의 마음에 맞는 믿음으로 살았던 다윗은 기적의 주역으로 살았습니다. 神の御心にかなう生活をしていたダビデは奇跡の主役として生活したのです。 그러나 기적의 주역으로 살았던 다윗은 결코 평탄한 삶을 살지 し 못했습니다. かし奇跡の主役として生活したダビデの生き方はなだらかなコースだけではありませんでした。 그 누구보다도 환난을 많이 겪었던 사람 다윗이 어떻게 기적의 주역으로 살게 되었을까요? 誰よりも激しい苦しみを体験したダビデがなぜ奇跡の主役として生活することができたんでしょうか。 다윗은 하나님께 대한 믿음을 통하여 이스라엘의 왕이 되었습니다. ダビデは神に対する信仰としてイスラエルの王となりました。 다윗이 통치하던 당대 이스라엘 백성들은 창조주이신 하나님이 기적을 베푸시는 유일하신 전능자로 믿었습니다. ダビデが統治したイスラエルの場合は神様だけが奇跡を行われる唯一な全能者として
民はみんな理解していました。 다윗은 믿음을 사용함으로 민족적인 부흥을 이끌어냈습니다. ダビデは信仰を用いてくださってイスラエルが民族的にこの復興ができるように国を導いてくださいました。 영광스럽게도 다윗의 계보를 통하여 예수님께서 메시아로 오셨습니다. イエス・キリストを通して栄光の救い主キリストが生まれたのです。 하나님은 인류 역사상 성군으로 일컬음을 받은 다윗을 통하여 기적의 비밀을 가르쳐 주십니다. 神様は人類の歴史上この良い王としてこの建てられたダビデを通して奇跡の奥義を示しているのです。 이스라엘 땅 베들레헴에서 태어난 다윗은 아버지의 양을 치던 목동이었습니다. イスラエルのベツレヘムで生まれたダビデはお父さんの羊の群れを飼う羊飼いでした。 다윗에게는 이스라엘의 왕이 될 만한 조건이 하나도 없었습니다. ダビデの場合はイスラエルの王になる条件は一つもありませんでした。 그럼에도 불구하고 다윗이 이스라엘의 왕이 될 수 있었던 것은 하나님의 마음에 꼭 맞는 사람이었기 때문입니다. にもかかわらずダビデがイスラエルの王になったことは彼が神の御心にかなうことを行ったからです。 다윗은 새벽을 깨우며 기도하는 눈물의 기도자였습니다. ダビデは早く起きて涙を持って祈りの人でした。 다윗은 춤추는 열정의 예배자였습니다. ダビデは踊りながら礼拝を捧げる礼拝者でもありました。 그 결과 하나님은 다윗을 이스라엘의 왕으로 세우셨습니다. その結果神様はダビデがイスラエルの王となるように導いてくださったのです。 민족 부흥을 이루게 하셨습니다. 民族が復興できるように導いてくださったのです。 다윗은 예배자가 되고 기도자가 된 백성들과 함께 기적의 길을 걸었습니다. ダビデはこの礼拝者となりまた祈る人になる民と共に奇跡の道を歩くようになりました。 이스라엘은 국가적인 복을 받았습니다. イスラエルはその時代国家的な祝福を受けたのです。 다윗은 역사상 어느 왕보다도 뛰어난 왕이 되었습니다. ダビデは歴史上どんな王よりも素晴らしい王となりました。 고대 중동 지방을 주름잡던 두 나라였던 바벨론과 이집트도 다윗 왕 앞에 무릎을 꿇었습니다. 古代中東地方でこの支配していた素晴らしい2つの国であるバベロンとエジプトもダビデの前に膝をかがめたのです。 다윗은 유능한 정치가였습니다. ダビデは優秀な政治家でもあります。 세계의 수많은 왕들이 다윗을 모델로 삼았습니다. 世界の多くの王たちがダビデをモデルとして考えたのです。 다윗은 하나님이 이 땅에 세우신 힘이 큰 부자가 되었습니다. ダビデは神様がこの地上で建ててくださった大金持ちでした。 3,400톤의 금을 하나님의 성전을 건축하는 일에 들였습니다. ダビデは3400トンの銀を神の神殿の建築のために捧げた人です。 이 엄청난 양의 금은 그 어떤 제국에도 없었습니다. このような多い金はどんなこの帝国の中にもありませんでした。 각 분야별 세계 제1의 기록을 기록하고 있는 기네스북은 인류 역사상 가장 많은 금을 가졌던 사람으로 다윗 왕을 기록하고 있습니다. 各分野でこの第一の記録を記録しているギネスブックには人類の歴史上一番たくさんの金を持っている人はダビデであると記録しております。 하나님 마음에 꼭 맞는 다윗을 통하여 하나님이 약속하신 메시아 예수 그리스도께서 세상에 오셨습니다. 神の御心にかなったダビデを通して神が約束してくださった救い主イエス・キリストがこの世に来られたのです。 다윗의 후손으로 오신 예수 그리스도께서 모든 사람이 구원받기를 원하시는 하나님의 뜻을 이루셨습니다. ダビデの子孫としてこの世に来られたイエス・キリストを通して神様は救いの宮座を表してくださったのです。 다윗은 어디를 가든지 승리를 주시는 하나님의 이름을 선포하는 선교사였습니다. ダビデはどこにいても主の皆を宣言するこの宣教師でもありました。 다윗은 사실상 일찍이 선교의 롤 모델이 되었습니다. ダビデは事実宣教のロールモデルとなったのです。 다윗은 가는 곳마다 하나님의 이름을 선포하며 경험하였던 하나님의 기적을 시편에 기록하고 있습니다. ダビデは行くところどころで神の皆を宣言し体験した神の奇跡をこの詩篇に記録しております。 그 가운데 시편 40편은 하나님의 선교로 세워진 신삿포로 성서교회와 지구상에 세워진 모든 교회에 약속하신 기적의 근거입니다. その中でも詩40編は神の選挙によって建てられた新札幌聖書教会と
地球村に建てられているすべての教会に約束してくださる奇跡の根拠になります。 먼저 기적을 불러온 다윗의 믿음을 보십시오. まず奇跡を体験したダビデの信仰を確認してみましょう。 오늘 본문인 시편 40편 1절은 다윗의 믿음을 기록하고 있습니다. 今日の御言葉支援40編の一節はダビデの信仰が記録されております。 기쁨의 노래를 확신 있게 부르듯이 함께 읽습니다. 喜びの歌を確信を持って歌うように一節の御言葉を一緒にお読み出しましょう。 내가 여호와를 기다리고 기다렸더니 귀를 기울이사 나의 부르짖음을 들으셨도다. 私は切に主を待ち望んだ。主は私に耳を傾け、助けを求める叫びを聞いてくださった。 다윗은 어떤 믿음의 소유자였습니까? ダビデはどんな信仰の所有者でしたか？ 다윗의 믿음은 기다림 속에 감추어져 있습니다. ダビデの信仰は待ち望むその中に隠れております。 기다림은 맹목적인 기다림이 아닙니다. この待ち望むそういうことは何の理由なしに待ち望むそういう意味ではありません。 다윗의 기다림은 하나님의 때를 기다리는 것을 말합니다. このダビデが待ち望むそういうことは神の時を待ち望むその意味です。 다윗의 기다림은 어떤 일에 대한 흔들리지 않는 믿음에 대한 표현입니다. ダビデの待ち望むことはどんな状況に置かれても揺れない神を信頼する信仰の表れです。 다윗의 기다림에는 하나님께서 꼭 들어주셔야 한다는 간절함이 있습니다. またダビデが待ち望む時には神が必ず聞いてくださらなければならないそういう切なる願いが含まれております。 다윗의 기다림은 적극적인 기다림입니다. ダビデの待ち望むことは積極的に待ち望むことです。 다윗은 적극적으로 하나님께 기도하며 적극적으로 하나님의 때를 기다렸습니다. ダビデは積極的に神に祈り積極的に神の時を待ち望みました。 다윗의 흔들리지 않는 믿음은 기다림으로 증명되었습니다. ダビデの揺れない信仰は待ち望むことによって証しされたのです。 다윗은 어떻게 기다렸을까요? ダビデはどのように待ち望んだんでしょうか。 여러분 낙타를 잘 아실 것입니다. 皆さんラクダしているでしょう。 낙타는 모래땅을 잘 걸어 다닐 수 있기 때문에 사막에서는 사람들과 함께 지내는 가축화된 동물입니다. ラクダはこの砂地をよく歩くことができるので、この砂漠では人と共にこの生活をしている素晴らしい動物の一つです。 낙타는 주로 짐을 운반하는 일과 사람을 태우는 일에 유용하게 쓰입니다만 낙타에게는 그 무엇보다 주인을 향한 좋은 품성이 있습니다. ラクダは荷物を運ぶ仕事と人々を乗せる仕事のために用いられておりますが、何よりもその主人に対する忠実な心を持っている動物がラクダです。 낙타는 짐을 싣기 전 주인 앞에 겸손하게 무릎을 꿇습니다. ラクダはこの荷物を積む前にいつも主人の前で謙遜に膝をかがむようになります。 짐을 주인이 싣기까지 일어서지 않습니다. 主人が荷物を全部積むまでは絶対立ち上がらないんです。 짐을 실은 후에야 비로소 일어섭니다. 荷物を積むことが終わったら立ち上がるようにします。 짐을 실은 낙타는 목적지에 도착하면 다시 겸손하게 무릎을 꿇습니다. また荷物を積んだラクダは目的地に到着すればまた自分の膝をかがむようになります。 주인이 짐을 내리기까지 낙타는 무릎을 꿇은 채 일어서지 않습니다. その主人が荷物を全部下ろすまではラクダは立ち上がることはしないのです。 주인 앞에서 충성스럽게 무릎을 꿇는 낙타의 무릎은 군살이 박혀서 매우 딱딱합니다. 主人の前で忠実にこの膝を掲げるラクダの膝はタコができてこのすごく硬くなっています。 군살이 박혀서 딱딱해진 낙타 무릎을 통하여 그리스도인은 큰 교훈을 받습니다. このタコによってこの硬くなっているラクダの膝を通してキリスト者は大きな霊的な教訓を得ることができます。 그리스도인은 주인 되신 하나님께서 자기 인생의 무거운 짐을 내려주시기까지 마음의 무릎을 꿇고 겸손하게 기도하며 기다려야 합니다. キリスト者である私たちは神様が私たちの重荷を全部下ろすまで
心の膝をかがめて謙遜に祈りながら待ち望む必要があります。 기독교 역사에는 얼마나 빈번하게 기도의 무릎을 꿇었던지 초대교회가 낙타 무릎이라는 별명을 붙여주었던 한 사람이 있습니다. キリスト教の歴史の中で本当にたくさんのこの祈りの時膝をかがめていた初代教会の中でこのラクダのこの膝という別名を受けている一人がいます。 쉬지 않고 기도의 무릎을 꿇었던 까닭에 무릎에 군살이 박혀서 낙타 무릎처럼 단단해져 버렸기 때문입니다. 絶えずこのひざまついて祈ったのでこのラクダがこの膝にタコができたように彼の膝にもタコができたからです。 낙타 무릎이라는 영광스러운 별명을 가졌던 사람은 예루살렘 교회의 지도자였던 야고보였습니다. ラクダの膝という栄光ある別名をもらった人はエルサレムの教会の指導者であったヤコブです。 기도하며 하나님의 때를 기다렸던 믿음의 사람 야고보는 하나님께 영광스럽게 쓰임 받았습니다. 神の時を待ち望みながら祈ったヤコブは神の前で尊く用いられたのです。 우리에게도 기도하며 하나님의 때를 기다렸던 믿음으로 기적을 불러온 다윗의 믿음이 있기를 바랍니다. 私たちにも祈りながら神の時を待ち望んだ。そうすることによって奇跡を体験したダビデの信仰がありますように心から願います。 다윗에게 임한 기적을 보십시오. 기가 막힌 곳에서 끌어올려 주셨습니다. ダビデが体験した奇跡は何でしょうか。滅びの穴から泥沼から神様が救い出してくださった奇跡です。 믿음으로 하나님의 때를 기다리는 다윗의 형편이 짐작이 가십니까? 信仰によって神の時を待ち望んでいるダビデの状況を皆さんよく考えてみてください。 다윗은 죽음이 엄습해오는 절박한 상황 속에서 하나님이 행하신 기적을 경험된 고백으로 노래하고 있습니다. ダビデは滅びの穴から泥沼から救い出してくださった神の奇跡を体験して主の皆を賛美している内容がここに書いてあります。 시편 40편 2절을 절박한 심정으로 함께 읽습니다. 詩編40編2節の御言葉を切なる心を持って一緒に読んでみましょう。 나를 기가 막힌 웅덩이와 수렁에서 끌어올리시고 내 발을 반석 위에 두사 내 걸음을 견고하게 하셨도다. 滅びの穴から泥沼から主は私を引き上げてくださった。私の足は岩尾に立たせ私の歩みは確かにされた。 다윗은 자신이 처해 있는 상황을 기가 막힌 웅덩이와 수렁이라고 표현합니다. ダビデは自分が置かれている環境のことを滅びの穴また泥沼と書いてあります。 본문의 배경이 되는 고대 근동 지방에는 빗물을 저장해 두던 구덩이가 있었습니다. 今日の御言葉の背景となっている古代近東地方ではこの雨水をこの溜めておく穴があったのです。 종종 이 구덩이를 감옥으로 사용했습니다. この穴を時々牢屋として用いてくださったことがあります。 그곳은 오직 위로만 구멍이 나 있기 때문에 혼자서는 도저히 빠져나올 수 없는 その 곳입니다. 穴に入ってしまったら上だけ穴があるので自分の力では立ち上がることはできないんです。 더욱이 구덩이를 청소하지 않았기 때문에 그 바닥은 더러운 진창으로 채워져서 악취가 풍깁니다. またその穴の下の場合は泥沼ですのでこの激しい匂いがこう溢れているところでもあります。 결국 그곳에 던져지면 사람의 존엄성과 삶의 의지는 여지없이 꺾이고 맙니다. その穴の中に投げ込まれてしまったら人間の人格人間の尊さが全部なくなってしまうところでもあります。 그런 웅덩이에서 기대할 수 있는 것은 오직 죽음뿐입니다. その穴の中で期待することはただ死を待つことだけです。 사람들은 기가 막힐 상황에서 할 말을 잃습니다. 人々はこの滅びの穴の中に入ってしまったらもう言葉がなくなってしまうでしょう。 그러나 믿음의 사람들은 기가 막힌 상황에서도 하나님을 찾고 의지해야 합니다. しかし信仰の人々は滅びの穴の中からでも神様を求めながら神の奇跡を待ち望む必要があります。 지금 우리의 형편은 어떻습니까? 今皆様の状況はどうでしょうか。 우리에게도 다윗처럼 기가 막힌 상황이 있습니다.
私たちにも本当にダビデのように滅びの穴の中に入っている状況に置かれる場合があります。 자신의 힘으로는 우리의 힘으로는 결코 감당할 수 없는 일들이 우리에게 있습니다. 自分の力では私たちの力ではどうすることもできない環境にこの出会う場合もあります。 도저히 빠져나올 수 없는 최악의 상황이 우리의 현실에 있습니다. 自分の力ではどうしても立ち上がることができない私たちの現実があるんです。 그러나 하나님은 기가 막힌 웅덩이와 수렁에서 끌어올려 주실 것을 믿습니다. しかし神様は滅びの穴から泥沼から私たちを救い出してくださる神の奇跡を私たちは信じましょう。 죽음 직전에 생명으로 옮겨주시는 놀라운 기적을 베풀어 주실 것을 믿으시기 바랍니다. 死を目の前にしていても神様は素晴らしい奇跡を行わせてくださる主であることを信じましょう。 다윗에게 임한 기적은 기적이 상식이 되게 하신 것입니다. ダビデにこの示された奇跡というのは奇跡は常識になるそういうことです。 오늘 본문 5절에 자신이 경험한 기적을 이렇게 고백합니다. ダビデは自分が体験したこの奇跡崩しい技を構成してこのように話しています。 제가 읽어드리겠습니다. 여호와 나의 하나님이여 주께서 행하신 기적이 많고 우리를 향하신 주의 생각도 많아 누구도 주와 견줄 수가 없나이다. 내가 널리 알려 말하고자 하나 너무 많아 그 수를 셀 수도 없나이다. 我が神主よなんと多いことでしょう。あなたがなさった崩しい見業と私たちへの計らいはあなたに並ぶものはありません。語ろうとしても告げようとしてもそれはあんまりにも多くて数えきれません。 믿음의 사람 다윗은 하나님이 행하신 수많은 기적을 경험하였습니다. 信仰の人ダビデは神が行われてくださる数々の崩し技奇跡を体験したのです。 하나님께서 다윗에게 얼마나 많은 기적을 행하셨든지 너무 많아 셀 수가 없었습니다. 神様がダビデに行われた奇跡崩し技があんまりにも多すぎて数えきれないと教えているのです。 하나님은 믿음의 사람 다윗에게 기적이 상식이 되는 삶을 살게 하셨습니다. 神様は信仰の人ダビデに奇跡が常識になる素晴らしい恵みを与えてくださったのです。 다윗의 믿음을 돌아볼 때입니다. ダビデの信仰を帰ってみましょう。 다윗은 환난을 당할 때 그의 믿음은 더욱 선명하게 드러났습니다. ダビデはこの苦難を通して彼の信仰がもっと明らかにされたのです。 다윗은 하나님이 가장 우선적으로 원하시는 선교적 인생을 살았습니다. ダビデは神様が一番願っておられる宣教的な人生を歩んだのです。 선교는 여전히 기적의 근거입니다. 宣教は相変わらず奇跡の根拠となります。 기적의 근거인 선교를 삶으로 증거합시다. 奇跡の根拠である宣教を私たちの生き方をどうして示しましょう。 저는 지난 2017년 6월 박영기 목사님과 함께 경신교회 성도들이 한 팀이 되어 유럽의 종교개혁 유적지를 순례하였습니다. 私は過ぎた2017年6月に박영기牧師とともに献身教会の生徒たちと一つのチームとなってヨーロッパの宗教改革遺跡地を巡礼したことがあります。 프랑스의 종교개혁지 스트라스부르에는 지구상에 세워진 모든 교회에 큰 감동을 던져준 믿음의 역사가 있습니다. フランスの宗教改革の現場であるストラスブルグには地球上に建てられたすべての教会に大きな感動を与える信仰の歴史があります。 제2차 세계대전이 끝났을 무렵에 있었던 일입니다. 第二次世界戦争が終わろうとしている時でした。 프랑스 스트라스부르에 소재한 한 교회에서 중요한 안건을 다루기 위해 교회 중직자들이 모였습니다. フランスのストラスブスにある一つの教会に重要な議案を話し合うために教会の役員たちが一緒に集まりました。 이들이 안건을 두고 고민했던 것은 교회 마당에 있었던 예수님의 동상 때문이었습니다. 彼らが議案を目の前にして悩んでいたことは教会の庭にあったイエス様の銅像のことでした。 교회 마당에 있던 예수님 동상이 전쟁 와중에서 폭격을 받아 두 팔이 그만 떨어져 나가고 말았습니다. 教会の庭にあったイエス様の銅像がありましたけれども戦争の中でこの爆撃を受けて
このイエス様の道場の両腕が離れてしまったのです。 전쟁이 끝난 후에 예수님 동상을 어떻게 복구할 것인가를 두고 논의하는 가운데 의견이 서로 나뉘었습니다. その教会は戦後この腕がなくなってしまったイエス様の道場をどのようにしましょうか、そのことでみんなが話し合いをしていたのです。 떨어져 나간 두 팔만 다시 복원할 것인가 아니면 전체를 다시 제작할 것인가. この離れてしまった両腕だけこの制作をするのか、じゃなかったら全体を新しくするのか、その案がありました。 오랫동안 서로 고민만 하고 있었던 때에 회의에 참석했던 한 사람이 전혀 다른 제안을 하였습니다. この時間が長く過ぎたんですけれども、なかなか結論が至らないんですね。その時もう一人が全然違う提案をしたのです。 폭격에 맞아서 떨어져 나간 예수님의 두 팔을 그대로 두자는 제안이었습니다. その爆撃を受けてこの離れてしまったキリストの両腕をそのまま置きましょうと話しました。 그 대신 교훈을 위해 이런 팻말을 동상 아래 기록해 두자고 했습니다. その代わりに霊的な教訓のためにこの道場の下に次のようなこの蓋に文章を書いておきましょうと言いました。 예수님께는 당신의 손과 팔이 필요합니다. イエス様にはあなたの手とあなたの足が必要です。 예수님께는 당신의 손과 팔이 필요합니다. イエス様にはあなたの手と足が必要です。 뜻밖의 제안에 모두 다 찬성하였습니다. 突然の提案でしたけれども、全てがその案に賛成したのです。 이때로부터 놀라운 일이 일어났습니다. その時から素晴らしい技が表されました。 교회 안에 우리를 구원하신 예수님께서 우리에게 맡기신 사명을 잊지 말라는 큰 교훈이 되어 교회가 든든히 세워지기 시작했습니다. 教会の中に私たちを救い出してくださったイエス様が私たちに与えてくださった使命を忘れてはいけないという素晴らしい教訓になり、その教会は力強く成長していたのです。 예수님의 손과 팔이 되어 예수님이 맡기신 사명을 감당하는 이 교회를 통하여 하나님의 특별한 은혜가 임하였습니다. 信者さん一人一人がイエス様の足とイエス様の手になって動いたその教会に神様が特別な恵みを与えてくださるのです。 예수님의 손과 팔이 되어 선교적 사명을 감당했던 성도들은 이 땅에 사는 동안 누릴 수 있는 최대의 은총을 누렸습니다. 特にイエス様の手と足となって宣教の使命を全うしてくださった生徒たちは、この地上にいる時、主が与えてくださる豊かな恵みを味わうようになったのです。 무엇보다 전쟁 후에 절망에 빠져있던 사람들에게 희망을 주는 예수님의 손과 팔이 되어 주었습니다. 何よりも戦争後絶望に落ち込んでいる人々にこのイエス様の手とイエス様の話は多くの人々に希望を与えるようになったのです。 교회와 그리스도인이 예수님의 손과 팔이 되어야 하는 근거는 무엇입니까? 教会と私たちがイエス様の手と足になる根拠は何でしょうか。 다름 아닌 부활하신 예수님이 친히 우리에게 주신 선교적 명령이 있기 때문입니다. それはよみがえられたイエス様が主の教会で私たちに宣教の命令を下したからです。 우리의 믿음을 돌아볼 때입니다. 私たちの信仰を顧みましょう。 우리가 사는 이 시대에 다윗처럼 기적의 근거인 선교를 삶으로 증거하는 사람은 누구입니까? ダビデのようにこの時代に奇跡の根拠である宣教的な生活をしている人は誰でしょうか。 조지 위필드처럼 선교적 인생을 사는 사람은 누구입니까? ジョージ・ヒッピルドのように宣教の生き方をしている人は誰でしょうか。 우리가 함께 예배하는 이 자리에 있습니다. 私たちが共に礼拝しているこのところにあります。 경신교회 당회원이신 장로님과 선교국을 섬기는 부원들이 있습니다. この場所には献身業界のこの役員会のメンバーが今おります。 일어설 때 큰 박수로 축복합시다. 皆さん献身業界の役員たちが立ち上がるとき大きな拍手を持って祝福しましょう。 다음으로는 신사포로 성석교회를 개척하시고 이제는 좀 쉴 때도 되었음에도 계속해서 선교의 지역을 확장해 가시는 박영기 목사님과 김미영 사모님이 계십니다. またこの場所には今まで選挙のために忠実にこの働いた박영기牧師と金美영夫人がおります。 큰 박수로 축복합시다. 大きな拍手で祝福しましょう。 다음으로는 함께 기적의 근거인 선교를 담당하시는 신사포로 교회 성도님들이십니다.
またこの場所には共に選挙の使命を担っている新札幌聖書教会の愛する兄弟姉妹がおります。 우리 박수로 축복하겠습니다. 拍手を持って祝福しましょう。 오늘은 신사포로 성서교회와 경신교회가 두 번째로 선교의 주인 되신 하나님께 드리는 선교 주일입니다. 今日は新札幌聖書教会と献身教会が2回目に選挙の終止地として礼拝を捧げている日です。 선교 주일 예배를 통하여 기적의 근거인 선교에 함께 헌신합시다. この記念の主日に奇跡の根拠である選挙のためにもう一度共に献身しましょう。 조지 휘필들처럼 선포하며 삽시다. ジョージ・ヒップルドのように宣言しながら歩んでいきましょう。 나는 녹이 슬어서 없어지는 사람이 되기보다는 닳아져서 없어지는 사람이 되고 싶습니다. 私は寂れて亡くなる人よりこすれてこの亡くなる人になりたいんです。 비로소 기적의 주역으로 살아가는 복이 있는 사람으로 증거될 것입니다. この世に生きるとき私たちは本当に選挙のために用いられた祝福された人として残るようになるでしょう。 우리 서로를 축복합시다. 互いに隣の方々を祝福しましょう。 우리는 기적의 주역입니다. 私たちは奇跡の主役です。 신삿포로 성석교회와 경신교회가 기적의 근거인 선교를 통하여 다이처럼 셀 수 없는 수많은 기적을 경험하기를 바랍니다. 新札幌聖書教会と献身教会が選挙の奇跡の根拠である選挙を充実にして数えきれない神の崩し技を体験するようにしましょう。 우리의 인생을 사는 동안 끊임없이 증거되기를 선교의 주인 되신 우리 주 예수 그리스도의 이름으로 축원합니다. 私たちが生きている間神がなさってくださる崩し技を証ししながら生きる選挙の証人となりましょ 선교해 주신 예수님께 박수로 영광을 올려드립니다. う。私たちに使命を与えてくださった主に心から感謝を捧げましょう。愛する天のお父様、選挙は奇跡の根拠であることを今日メッセージを通して確認しました。この選挙の使命を私たちが教会が忠実に果たすとき、主の皆を崇めながら歩むとき、主が苦しい技を数えきれないほど備えてくださる主権者であることを確認しました。家庭の中でも信仰生活の中でも社会生活の中でも旅でのように神の御心にかなう生活をして神がなさる苦しい技をこれから体験しながら良い主の証人として生きることができますように一人一人を祝福してください。イエス様のお名前によってお祈りをいたします。アーメン。